আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। তালেবর ভাই, কিতা খবর? ভালা আছইন? আলহামদুলিল্লাহ ভাবি, আমি তো ভালা আছি, কিন্তু আপনারে দেখিয়া নানি আর তো ভালা রইছি না, মন খারাপ অইছে। বুঝছইন নি ভাবি? কেনে, কিতা অইছে? ইয়া মাবুদ, আপনার অত কাম, অত কাম, আপনার যারে কিলাস করিলে ভাবি, আমি তখন চিন্তা করি। আমি তো কামের মানুষ, কাম না করলে আমারও জানো ভালা লাগে না। আর তো মেস মেস করে। ইলা কাম যদি অন্য সংসার, অন্য পরিবারও করতা, বুঝছইন নি? এই পরিবারে ডিং ডিং করলো, কিন্তু আপনার পরিবারটা তো বুঝাইলো না, আয় উন্নতি নাই। ওরে বাবা, ও কইলে দুঃখের কথা। আয় উন্নতি নাই সংসারো। ও তো সারাটা জীবন আমি সংসারো আইছি মান্দি, খালি বান্দি খাটরাম, খালি খাটরাম, খাটরাম, কিন্তু সংসার আয় উন্নতি। ও তো সেদিন দেখলাম কিতা? কিতা? সেদিন দেখলাম ডেগ আপনে আটটা না 10টা, বালতি, প্লেট, ফালে, কতটা ধোইরা। অন্য জাত বউ অইলে লাত মারি ফালাইলো। ফালাইলো না নে? ওই, ওই, সংসারটা তো আমার, আমার করা লাগবো না। আমি না করলে কে করিয়া দিত? সংসার খালি আপনার একলা নায়। লগে আমার মামুর ঘরো বইনও আছইন, তাইনও সংসারর এক অংশ। অইলে তাই তো সুখে আছে রে গো ভাবি, শান্তিতে। বিদেশ কি যা ডিং ডিং কইরা দিন কাটারা, তুমি পরিশ্রম করতায় আর। ওই রে বাবাই, কপাল দোষে হতিন লইয়া সংসার করো। ইয়াল্লা, কপালো দোষ দেইন কেনে ভাবি, কউক্কা চাইন। আমার মামুর ঘরো বইন যে সেই বেটি নি, কউক্কা চাইন। বিদেশি। বিদেশি বেটি তাই, তাই তো মনো করউক্কা সব দিকে টান। ইয়ো, দেশো আইও তো, খবর পাইছইন নি? কিতা? সুমি যে দেশো আর। দেশো আর? কই, আমরা তো কুন্তা জানি না। ই কিতা কইন? আপনে না জানলে তো আপনার জামাইয়ে তো জানো। আপনে একটা কষ্টর মাঝে পড়ি যিবা ভাবি, কাম কাজ বাড়ি। তাইন জানইন, কই, তাইন তো আমার ইতা বিষয়ে কুন্তা কইলা না। তাইন কুন্তা কইছইন না? ইয়া আল্লাহ বাবা। আমি তো মাইত্যা বেড়া লাগাই দিলাম। অবশ্য তাইন কইছলা বিষয়টা গোপন থাকতো। তাইন জানইন যে নি কেন আপনারে কইতাম না। কিতা? আমি হুনলে কিতা ইগুরে বিদেশ থাকি আওয়া আটকাইলিমু নি, না বাড়িত উঠবার দিতাম না? ইখান তো গো বইন আমি জানি। তবে আমি যেখান জানি, আমার মামুর ঘরো বইন যে সুমি, সুমি অইলো গিয়া রে তুমার জামাইর জানর জান, বুঝছো না? ইগুর লাগি তান মায়াও আলাদা। ইগুরে যদি তাইন দিনো যদি দুইবার তো ভিডিও কলে দেখইন না, না, তান জানও বাঁচে না। তাইন তান ফোনো যদি নেট এমবি না থাকে না, যে চাকুরি রাস্তা খুঁজিলিবা, তোর ওইটা দেখবা কথা, আর বউ গুতায় কিতা করে দে। বুঝছো? ওলাই গুলাই খুব টান টেস্টাতে বয়েস দিবা। কিতা কররায় জান পাখি, ভালা আছো নি, রিপ্লে দিও। কইয়া বয়েস দিবা। বুঝছো নি ভাবি? ইখান তো আমিও জানি। ইখান তো আমিও জানি, আমার থাকি যে হিগু বড় তানর কাছে। হিগু তানর জানর জান কলিজার রাজাখান। আমি তো কুন্তা না, আমি তো অইলো বান্দি বেটি। সারাটা জীবন খালি সংসার ঠেলমু, ঠেলিয়া ঠেলিয়া যাইমু, সংসারর কাম কাজ করমু, বান্দি পাইছুন তো। ও, ওগু আমার কাছে ওগু লাগে, বুঝছো নি ভাবি? আমি আর অন্য বায়দি যাইরাম না, বেচারায় যখন তুমারে লুকাইরা বিষয়টা, লুকাইলেও থাকি যাও, বুঝছো? বেচারায় হয়তো ভাবছইন যে তুমি গুরুত্বপূর্ণ মানুষ নায়, দরকারি নায়, কামলা বেটির লাখান রাখরা, কামলা বেটি হিসাবে থাকরায়, বুঝছো না? এর লাগি তুমারে কইছইন, বুঝছো নি? ওখানো বিষয় আর। আচ্ছা, তালুকদার ভাই, হিগু যে বাড়িত আইরো, দেশো আইরো, ইখান তুমি জানো কিনা? আমি জানলাম কিলা, সুমি যে দেশো আর। ইয়া আল্লাহর গো বইন, তুমার লগে মাইকাও কি তুই তোর গো বইন। বেচারায় কইছইন না। তেরা ভাই। বুঝছো, তুমার জামাইয়ে। তান কইছইন? ওই ও, তান কাছে তো খবর আইছে, তাইন দিয়া আগ ইয়ার তা তাই দে। এখন তাইন তো এয়ারপোর্ট যাইরা না, একমাত্র তুমারে ডরাই গিয়া। কইরা আমার বড় বউ, এরে বাবাই মাইন্ড করবো। তুমি রে বাবাই এত কষ্ট করি গিয়া আমার বউ গুতারে লইয়া আই। ও মাইলে নৌরা হে, পেটো পেটো অত শয়তানি, অত শয়তানি হে। খুব বুদ্ধি আলো। আমার বাপর বাড়িত কিতা অইলো না অইলো, আমার বইনর বাড়িত কিতা অইলো না অইলো, আমি হকলতা তানরে কই। কিন্তু তাইন তানর পেটর কথা আমারে কইন না। ভাবি, তুমার প্রশংসা করি আমরা, তুমার সুনাম করি, কই অত ধৈর্যশীল একজন মানুষ, খুব নম্র ভদ্র একজন মানুষ, আর পরিশ্রম যেন কর। তুমার প্রশংসা করি গো বইন রে গো আমরা, কিন্তু কিতা করবা ইয়া কমিনর মেলো পড়ি গেছো রে গো বইন রে গো। দেখে অইনা বিয়া দিছলা তুমার মাই বাপে? না, না, দে তুকাইছইন না তো, বালা পাইছইন দিলাইছইন। তুকাইলা কই? তুকাইলে তো আমার কপালে ই গর্দিশ আইলো না অনে। গর্দিশ আইলো না। কাটা ফালাই দিছইন। আমারে এক বান্দি দিছইন আমার মা বাপে, আর তাইনও বান্দি খাটাইরা, খালি খাটাইরা, খাটাইরা। যাচাই মাচাই করতে আসলা। ভাবি। ওই, ওই। ওখান যাইগে রে, ই বিষয়টার মাতার দরকার নাই। আমি যে ইটা কইছি না, শুনা ভাবি, লুকাইয়া রাখি দেও, আমার না, না, তুমার কথা কইতাম না, কিন্তু ই বিষয়টা মাতা লাগবো। আচ্ছা, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। নাম কইও না, নাম কইও না। ইটা কইতাম না। মাইলে নৌরা এমনে বুঝায়, আমি তার হকলতা। আর ইবায়দি সার কথা কয় না। আচ্ছা, আজকে আইলো বাড়ি। তো তুমার একদিন কি আমার একদিন দেখবায়নি। আজকে আইলো বাড়ি। তো তুমার একদিন কি আমার একদিন। বান্দি পাইছো। কি আর কাম করতাম, হুম? কি আর কাম করতাম? তা কামও কাজও করতাম। ওই দাঁড়াও, ভাই। আসসালামু আসসালামু আলাইকুম। আসসালামু আলাইকুম। ভাই। কিতা কইলা, কইলা, কইলা কিতা? আপনারে যে সুন্দর লাগে ভাই, কিতা ভাই, বুঝলাম না। তোর সমস্যা কিতা? আমারে সুন্দর লাগে, নায় নি? না বা ভাই, ভালা আছো নি জিগাইলাম। আমারে ভালা আছো নি? গাঁওর আর কয়জনরে ইলা জিগা করো? কিতা বা, ভালা আছো নি? আমারে পাইলে ভালা আছো নি, সুন্দর লাগে। আমি কিতা স্যুট কুট, এই আমারে কিতা স্যুট কুট পিন্দাইছি নি রে? জি না। তে ইখান কইলো না, জিগা করছইন তারে? কিতা তে, তুমরা খাইয়া দাইয়া আর কুনু কাম নাই নি? খালি কুচাকুচি করো নি, কুচাকুচি মাত মাতো নি? না বা ভাই, তুমার একটু আলাদা মাতাই, তুমার বউ নু বিদেশি। ইয়ার জ্বালা নাই যন্ত্রণা বা, হে? বউ বিদেশি অইলে আর কিতা অইলো বে? বউ বিদেশি তাকলে করি কিতা মাতানি লাগে নি? বউ বিদেশি, বউ বিদেশি। না বা ভাই, বউ বিদেশি, আর এখনো লেবাস বদলিছে না, যেলার অলার আছে। ও, অউ কথা। আর তুই গিরাইয়া কইরে আমারে খুব সুন্দর লাগে। হ্যাঁ? গিরাইয়া কইলে না নি? কারণ তো প্রকাশ পাইছে না, গিরাইয়া কইলে। আর মাতিস না, কম মাত। আর ওই যে কস আমার বউ বিদেশ, বউ বিদেশ, বউ কিতা ইউরোপ কান্ট্রিত গেছে নি? আমেরিকা, লন্ডন, ওটা কুনুখানো গেছে নি? বউ গেছে মিডল ইস্ট, ইখান আমারও পছন্দ না, আমার ইতা ভালা লাগে না। আর বউর টেকা আমি কিতা খাইনি রে? হ্যাঁ? কিলা বুঝতাম ভাই? অখানো তোরে আমি বুঝাইতাম অইবো নি? কিলা বুঝতাম আপনে খাইন কিনা না তো খাইন? ইখান আমি তোরে বুঝাইতাম অইবো নি? আপনে তো খুব সুখিন্দার মানুষ। তুই আছিস বেবাট না কিতা? তবে তুই তো লম্বা, তোর আটুর বুদ্ধি। বউ বিদেশ, বউর টেকা বইয়া বইয়া কামাই করে, বউ কামাই করি টেকা তো দেশো পাঠায়। না বে, ইনো পাঠায় না, হগ্গে খাইলায়। অইলে অইতে পারে। ওই, ওই গুতমাইল, কিতা কস? হিগু কিতা মারাস? হিগু আরোগু কই যাই পাইলে তুই, এ? পাঠাইলে তার বাপর গেছে পাঠার, বাপে খার, আর ফুড়ির রুজি বাপে খাইলো রে কিতা অইলো রে? হগ্গিয়া খার, হগ্গিয়া খার, ইখান মারাস কিতা? এ? মাত নাই, মাত মাতরে। না বা ভাই, বাপে তো খায় না। টেকা তো পাঠায় ফুফুর বাড়িত। ইউ, তুই তো মানুষ না বে, মানুষর আকার খালি ধারণ করছো। আমার ফুফু আছে নি, তাইন তো কবরো বে। ফুফু না খাইলে তো ছোট ভাই, ছোট ভাই জানে, ছোট ভাই ছোট ভাই নু সব খাইলে আর। তাই কাম করো ভাই। হয়, হয়। ফুফুর ঘরর ভাই। হিগুরে, হিগু কিতা আটুর না লুলা, হিগুর গেছে পাঠাইতো টেকা। জানে কর তুমরারে অখন দুইওগুরে এমন তাবড়ানি তাবড়াইতাম, বুঝছো না নি? পয়লা আইলা আমার গেছে, এবার গেলা গি আমার বউর গেছে। পয়লা কইলে আমার সুন্দর লাগে। ইটা তো বানোয়াটি মাত মাতলে বেটা। এরপরে গেলে বউর গেছে, এরপরে গেলে গি আমার হউর বাড়ি, এরপরে ফুফুর বাড়ি, ইটা কিতা? এরপরে বানোয়াটি কুন নাম কইরে আমারে? ভাই রে বা ভাই, উচিত মাতলে গুছিত ধরে, বুঝছো নি? আমরারে তো কুদাইলে যায়, ঠিক আছে না নি? বাদে বউ কুয়াইলি ভাই। এই যে, ফিসলার ঘরো ফিসলা, যা গি যা। ফিসলা না ভাই, কি আর লাগতো, বউ কুয়াইলি ভাই। আমার খাইরে আবার লম্বা লম্বা তাপালি মাত মাত। রে কইল। আই তো তাই বিদেশ, তাই। ফেরতর গরুর ফেরত হলে রাইত ঘুম হারাম করি আনতা দিরা। স্বার্থপর, বেইমান, নিমসা, বান্দি খাটার আমারে। ই সংসারর বান্দি পাইছে নু, খাটাইতেই আছে, খাটাইতে আছে। কত বড় ঘটনা হে, আমার কাছে গোপন রাখিলাইলা। রে বাবা রে বাবা, আইজকে দেখা যায় কামের মানুষ একবারে পাখাল। কাম কাজ নাই নি? বহুত কাম করছি, বহুত বান্দি খাটছি ই সংসার, ই সংসার আমার নি। আমি কাম করতাম, ই সংসার আমার নি, আমার রইল নি আর? তে কার সংসার? আমরার না নি সংসার? কিওর আমার? আমার তো ই সংসার নায়। ও বাবা রে, আইজকে ফুতুতি করো না কিতা? কুনু সমস্যা নি? কুনু সমস্যা অইলে প্রেস করিলাও লগালগ। বেইমান। এই কথায় কথায় খালি বেইমান, এই সে কিতা তাই কিতা মাতো তুমি? আমি কিতা আলাদা কুনু বেসাত করিলছি না কিতা? মাত মাতরায়, মাতরাম না করি? মাতরাম না করি। আমি এমন একটা মানুষর সংসার করাম না নি, কুনানো কিতা অর না অর, আমারে কুনু কিচ্ছু কইন না। অথচ আমি হকলতা মানুষটারে ভাঙ্গিয়া কই। মানুষটা আরে ও মানুষটা, আমি তুমার কিতা ভাঙ্গিয়া কইলাম না, কিতা আমি লুকাইলাম, কিতা গুপ্ত রাখলাম, কিতা তুমার চকুর আড়ালে রাখলাম, হন্তা আমার কও। তুমার বিদেশি বউ যে বাড়িত আর ইখান আমারে কইছো? বিদেশি বউ বাড়িত আর ইখান কইতাম কিতা? বাড়িত আইলে না কইতাম। ও তো, এমনে নি তুমার আমি বেইমান কই, হে? আমার কাছে লুকাও কেনে, হে? আসমানো চাইন উঠলে আবেগ দি কইরা রাখা যায় নি, তুমার বিদেশি বউ বাড়িত আইতো না? হে, আমি কিতা দেখমু না নি? আমি তো এমনেও দেখমু। ঠিক আছে, আমার কাছে লুকানি কিতা? বিদেশি বউ, ওই যে তোর ফোন দিছে নি, আমার বউয়ে? আমারে ফোন দিতো কেনে? তুমার বিদেশি বউ যে বাড়িত আইবো, ইখান উড়িয়া উড়িয়া এমনেও আমার টান খবর আর। ধুর, খাড়া খাড়া এটা বেজাল নাই, বেজাল করিস না। কি গিয়া কিতা কান মন্ত্র দিছে আর গরুর লগে ফড়িত আছত? বিদেশি বউ, বিদেশি বউ, জামাইয়ে কইতে পারে না, তারে হতিন অইয়া কইলাই। আচ্ছা, হতিন অইয়া আমি জানিলাই না এনি। দেশো আইলে কুনানো আইবো, ও বাড়িত তো আইবো না নি। খালি আইলোক, তারপরে তুমার লগে আমার হিসাব অইবো। খাড়া না ফালতু মাত নাই, ফালতু মাত খালি কিতা লাগি মাতরায়, হে? কিতা ফালতু মাত মাতরাম? আমার বউ আইতো কি না আইতো আমি জানি না। তোমার আচ্ছা, কি গিয়া লাগিছে? তুমি বেটির কান্দাত গেছলায় না বেটার কান্দাত গেছলায়? যেছা কউক, ইখান আমি তোমারে কেনে কইতাম? যে সময় ঘটনাটা ঘটবো, ওই সময় কইমু। খালি আপনা বাড়ির তো খবর আছে। বাড়ি ওখানটা একটু পরিষ্কার রাখিও, পরিষ্কার রাখিও, একটু ফুরিয়া রাখিও, ঝাড়ু দিয়া রাখিও। কেনে পরিষ্কার করতাম? কোন কারণে আমি পরিষ্কার ও বাবা রে, করতাম? পরিষ্কার ও তো তুমি জানো, ও তো তুমি জানো, তোমার বড় বউ আইরো, বিদেশি বউ বাড়িত আইরো, তার লাগি আমি পরিষ্কার করিয়া রাখতাম। এখন আইলে তো দেখবো পরিষ্কার, ভালা লাগতো না, তোমারে খাসরা কইবো। ও কারণে তুমি কইরায় আমি পরিষ্কার করতাম। তোমারে আলু ঠোকর দিমু, আলু ঠোকর চিনো নি? দেও না, ওখান বা কি আছলো? এমনে তো মেডিকেল নিয়া আমারে ইনজেকশন দিয়া দিয়া কিতা করিয়া রাখি দিছো। আমার এমনে বাচ্চা কাচ্চা অর না। ইতা বউর সাল্লা লইলিছো, নায় নি? রব্বুল আলামিন, বা শুনা, আমারে তো, আমারে কালার বানাইলে এলাকার মাঝে, মানষে মায়া করে আমারে, মানষে খুব আছাও মনে করে। বাচ্চা কাচ্চা অইতো না করে কিতা আমি মেডিকেল লিয়া গেছি নি? ওই তার বলে, ওই তো করি, ওই তো করি, ডাক্তার দেখাইছি তোমারে। ইনজেকশন দেয় এখানে। করতে তো পারো বউর সাল্লা লইয়া। ও যে গুদারে টানি আনার কিতা লাগি? মেহনত ইয়ে করিয়া রইদর মাঝে কাম কাজ। নে, নে, অতদিনে বাচ্চা কাচ্চা অই, আমার বাচ্চা কাচ্চা শিয়ান অই গেল নে। দূর বাইরে নড়ি, তোর কপাল, কপাল পুড়লি। কিতা কপাল পুড়লি, হে? অখন তো ভালা লাগতো না, ভালা লাগবো কেমনে গো? বিদেশি বউ। খবরদার, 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 বেমরাইস না, বেমরাইস না। যা না, তোর ওটা ফুট, পরিষ্কার কর, যা। পারতাম না। কোন কারণে আমি উঠতাম? ডেইলি কাম কাজ করি, আজকে আমার হাতে কাম উঠের না। মানুষ বিদেশি বউ। কাম কথা লইলিছ, কাম কথা লইলিছ, কাম উঠবো কিলা? কার কথা লইলিছ? আমি কই গো, তুমি কিতা লাগি ফাওর উপরে ফাও তুলিয়া বই থাকছো গো, বইয়া টেটে করায় গো, তুমি তো কামলা। কাম না ছাড়া থাকতে পারোস না। অখন দেখা যায় ও ঘটনা নায় নি, বিষটা কে হারে, ঠিক আছে? বেইমানি বাদ দিও না। আমার ভিতর পুড়ি যায়। পানি খাবে, পানি খা। ভিতরে পুড়ি যায়, পানি খাবে। আমার লাগি ইয়ার্কি করনি। ইয়ার্কি মারলাম। এই, ইয়ার্কি আমি মারলাম না। কি গিয়া মাঝে মাঝে কুলসাল্লা দে, আর কুলসাল্লা ফরিয়া কদিন একথা মেমরাস, আর একথা বকস কিতা লাগি? কইরা মেহমান আইরা, তুই রান্দা বাড়া তো সুন্দর করি করতে অইবো বে, যা। কোন মেহমান আইরা? আইলে দেখবে যা, আইলে দেখবে নে। মানষে কুলসাল্লা দিলাই না নি, খালি ঘটনা ঘটুক না। আপনার তোমার বিদেশি বউ, তাও খবর আছে তোমার। এই, তোমার সংসার না। সংসার আমি করতাম না। বেটি তোর একটা পাইছিল, এক ধরা কিছু লাগিলে। তোমার সংসার আমি করতাম না। করতাম না তো। চালাই দিলাই ফেলে। চাক। রাঙ্গি যা, রাঙ্গি যা। গুলামর ঘরো গুলামি না, গুলামনির ফুরিয়ে কুসাল্লা দিয়া গিয়া আমার সংসারটারে মাঝে শান্ত সংসারে অশান্ত করে লাগিবে। নামও কয় না। এ বেটা না বেটি এ বে? তুই কি বে সুবল মারছে? বিষ জারিয়া গেছে, সারিয়া গেছে? কি গিয়ে বে লাগাইছে কইতে নাই মাইলে নরি, কইবে কিলা? দেখো, এলাকার মানষে আমারে কিতা কয় রাস্তাত পাইলে, "আরে বা তেরা মিয়া, তোমার এক কপাল রে বা, আহ, বউ এগু বিদেশ, রুজি করি করি দের, আর ফাওর ফাও তুলিয়া, আর গিয়া দেশো রান্দিয়া দের। বাহ, আসন রাজা এলা সুখ করছইন না, আমি যেলা কররাম।" মাইলে ধরা অকল দেখো ইয়া কি গিয়া কিলা সুখ করছে। ও, ড্রাইভার সাহেব, এই সুজা যাও। সুজা যাও রে বাবা, এই। ও বা, তোমারে কইলাম তুমি সুজা আইতা, তুমি না ব্রেক মারলায়। আমি কুনতা বুঝি না। ইয়া আল্লাহ, কিতা লাগাইছো? ভাই, ফোন করো, ফোন। বন্ধ করো ভাই, ফোন। কিতা রে বাবা, কিতা অইছে? আমি কুনতা বুঝলাম না। কোনো লাম, লাম, ও ভাই, বুঝ, কথা বুঝ কিতা। কই যাইতে, যাইতে কই? মামুজির লগে যাইতে, কুনানো যাইতে? কেনে, বালা একটা রুম আছে না, বালা একটা বেড আছে, ইনো কিতা কুনানো থাকবে তুই? বিদেশ তনে আইছো, তো আমার ইকানো শান্তি মতে থাকতে পারবে। ফ্যান উন সবতা আছে। তখন কিতা আমার ফুড়ি কিতা আইতো কিন্তু তোমার বাড়িত বেটা? আব্বা, রাস্তাঘাটো তো লাউডলি মাতে না, মানষে চাই রইছে আমরার মুখেদি, কিতা কইবো? আমি কুনতা বুঝলাম না। তারে লগে আনাই তো বেটি সকল বেজাল। ইনো গাড়ি ভাড়া করি তার বাড়িত তুই যাইতে কেনে? তুই আমার ফুড়ি আমার বাড়িত যাইতি। কিতা কইলে মামুজি? আমি লগে আওয়ায় অকল বেজাল অই গেছে, না নি? আমি অকল বেজাল। বইন গো তো, তোর ইয়া আল্লাহ, ওই সুবা আমার মাত বার দো। ফট করি তোমার চোখ উঠি যায়, ছোট ভাই। মাথাটা ঠান্ডা করো না। তোমরা যদি রাস্তাঘাটে ইতা হালত শুরু করো, মানষে কিতা কইবো? আর আব্বা, তোমারও যে আমি কিতা কইতাম, হি? ছোট মিয়া ভাই যদি না থাকতা, এয়ারপোর্ট থাকি কিতা তুমি আমারে আনতে পারলায় নি? তুমি কুনতা চিনো নি? তাইন থাকায় না সকলতা ইজি অইছে। তান হাবি গুষ্টি এখন এয়ারপোর্ট গেছিল নি? তোমার তান ইতা বালা লাগে না আমার। এই বেটা, ও যে তুই কইলে আমার হাবি গুষ্টি, তোর কিতা? তোর কিতা? আমার কিতা? আমার নানার বাড়িত। তোর নানা বাড়িত? অয়। আর ওই যে আরোকার কথা কইলে আমারে, যে আমার কুনুগু বংশ বইন্যা যে বিদেশ গেছে নি, তা আমার ইগু ফুড়ি ইগু কই থাকি আইছে, সুনামগঞ্জ থাকি। ইগু তো মিডিল ইস্ট তনে আইছে। মিডল ইস্ট ইখান কিতা বিদেশ নায় নি? বিমানে চড়িয়া গেছে না নি? বিমানে চড়িয়া আইছে না নি? ও এক কথা রে ভাই, এক কথা রে মামা। আচ্ছা মামা। ও তুমরার কারণে না নি আমি দেশো আইতাম চাই না। দেশো খালি অশান্তি ঝামেলা, অশান্তি ঝামেলা, আমার ইতা ভালাও লাগে না। ও মাই গো, আব্বা। বিদেশি এক ভালা আছলা, কাম আর ঘুম, ঘুম আর কাম, ও শেষ। তো আব্বায় বেজাল করলাম, তো বাগনায় বেজাল লাগে, ইয়াল্লা। তোর ভাই কি? মামুজি বা, আমি সুমিরে বিষয়টা বুঝাই এখন। এরে হুন, এমনে তুমি আমি একলগে চললে না নি, মানষে একটা সন্দেহ করে। বুঝছো? এর লাগি আমি চাইরাম না, তোমার তো একটা বডিগার্ডর দরকার আছে, তোমার একটা সেইভর দরকার আছে না? মামুজি যে কয় তোমারে বাড়িত নিতা, ভাঙ্গা ঘর, কুত্তা আমায় বরাবর। তোমার চিন্তা, তোমার লগে, জানো তোমার ফুরির লগে কত টেকা সম্পত্তি আছে, মাল সামান। রাস্তাঘাটে যে কিতা মাত মাতরা মানষে হুনলে, ইয়া। না, ইগু তো টেনশন নাই। শুনারও না পাও। যেগুলো টার্গেট কররায়, অত চালাক নায়, বুঝছো নি? অত চালাক নায় ইতা। ও বেটা। মামুজি, আমার বাড়ি যদিও 3 ইঞ্চি গাঁথনি থাকিয়া থাকে, আস্তর মাস্তর হয়তো নাই, কিন্তু ওয়াল তো আছে, ভাঙ্গিয়া চুর ডাকাইত হামাইতা পারে। তে তো ইখান মামুরে বুঝাইয়া তুমি কই। ও না আমার বাড়িত থাকবো না। তুমি তাইন দুইজন আমার থাকা লইয়া, আমার যাওয়া লইয়া মাইর করিও না, বেজাল করিও না, কুনু লাভ অইতো না। আমি আমার বাপর বাড়িতও যাইতাম নায়, আমি আমার ফুফুর বাড়িতও যাইতাম না, আমি সুজা যাইমু আমার জামাইর বাড়ি। কিতা? কিতা কইলে মামুজি, কুনো যাইতো? কইলো তাই জামাইর বাড়ি যাইতো। জামাইর বাড়ি যাইতো? ও। তোরে গো বইন কুন্তা মতি গতি বুঝি না, বুঝছত নি? তুই কিতা আমারে চাকর করি পাইছত না? রাইয়ত খাটাই রে। হ্যাঁ? তোর যদি জামাইর লাগি অত টান, তাইর যদি জামাইর লাগি অত টান, তে তো তোর জামাইরে ফোন দিয়া কইলে না, তোরে এয়ারপোর্ট তনে গিয়া রিসিভ করিয়া আনতো। আমরার ই বেগার খাটানির দরকার আছে। জামাইর বাড়ি যাইতে যা, ভালা কথা, কিন্তু আমরা খারাপ। তে আমরারে বিদায় দেও তো, না কিতা? ও বাবা, ওই যে কইরে বিদায় দিলে তো। ইলা একলা ফুরি দিত কিন্তু জামাইর বাড়ি। আইছো যখন রে, আমিও আই, যাইগি যে হনো। আর বিদেশ তো একলা আইতে পারছে না। তো হিনো বিমানে আইছে রে, ওই এয়ারপোর্ট হনো গিয়া রিসিভ করলাম আমরা। ও লইয়া যাইতে, কিতা করবো তখন, ফুরিও যখন কো। আপনার বিয়া বুদ্ধি নাই নি? রাস্তা যে গুলগুলি কররা দলইয়া হলে, আমারে দুকা বিদায় দিতে গিয়ে আমি। ইয়া মাবুদ, বুড়া বেটা গুতা কত মাত মাতের বা মামুন। আমি পয়লা এয়ারপোর্ট ও বুড়া বেটা গুতা রিজেক্ট করছিলাম। কইতাম যে ই ড্রাইভার দ্বারা অইতো না, এগু ইয়াং ছটফটা দেখে এগু ড্রাইভার নেই, ধৈর্য শক্তি যে পুরা আছে। তুমি কইলে বেটারে লইতাম। কইলে তুই কইলে ইয়াম লইতাম। ইয়াম যদি ড্রাইভার আমি নই, রাস্তাঘাটর কথা কওয়া যায় না। যদি একটা কোনো কাম ও তো তোমার কথা তো বা, এলাই তুমি তো মুরব্বি লইলাম। জানি লাও রে বাবা। এরে হুনউক্কা আপনারা। এই। আমরা যদি উবি আছে নে, আই তো কররা, গুলগুলি কররা, এই। জাগা ভালা না, খারাপ জাগা। কিতা ওই ঘটনা কেন? না, না, ওই বারে শুন। মামুজি, সুমি উঠ। সুমি উঠে উঠ। মামুজি। ইখান আগে কইতা না নি? ইয়ালা, ইনো যদি ডাকাতি বাকাতি অয়, ইটা কইতা না নি? আপনারা করো না, আমি তুমি ইটা করতাম। এই, কিন্তু, আমি সামনে অইরাম, গাড়ি স্টার্ট করো। যাইয়া তরকারিটা মনোযোগ সহকারে রান্ধো, যাতে একটু ভালো হয়, একটু মাখা মাখা হয়। বন্যার পানি দিও না তরকারিত। নিজে নিজে রান্ধিলা, ফোন দিতে করিও না। কইছো মাখা মাখা করি রান্ধা, কুনা কুনা করতা, রান্ধি রাখতো। দূর যা, তর্ক করিও না, তর্ক করিও না। পাপী অইও না। জামাইর লগে মুখে মুখে তর্ক করিও না, পাপী অইবায়। বুঝছো? সতর্ক করলাম। জ্বালাইয়া খাই দিলে। ওই, ও বেটিন তো খালি জামাই বাড়ি আইয়া জ্বালাইয়া খাইলা, জ্বালাইয়া খাইলা। তোমার ঘরো সুখ অইলো না, শান্তি অইলো না। বিয়ে করলা। আল্লাহ, ওলা। কিতা বা? তুমি? বল। ঠিক আছে, তুমি, ঠিক আছে। তুমি একটা দূরে কই থাকি? আল্লাহ মাবুদ, তাইন কই থাকো? বিদেশ। এ তো বিদেশ তনে আইছো। বিদেশ থাকি হুট করি কওয়া নাই, জানা নাই, একটা হ্যালো তো দিছো না আমারে। ও দাওয়ান। জি? সালাম আলাইকুম। আমার আলাইকুম আপনার? সালাম। ও, ওই রে, আপনার রে বা। খেয়াল করবেন না। আব্বারে ফোন দিয়া আমার ফুড়িয়ে কইছিল যে আপনারে জানাইতাম ফোন দিয়া। আমি রে পুত ফোন দিতাম তোমারে ফাউরি লিছি। আমার ওই। আচ্ছা, আপনি আমার গলা ফাউরি লিছুন। আব্বারে ফোন দিতা পারছো, আমারে তো এটা হ্যালো দিতা পারছো না। আওয়ার বাদ থাকি খালি দেখরাম, কি জেরাটা তুমি আমারে কররায়। ইয়াল্লা। আমি যে দেশো আইছি, তুমি তো খুশি অইছো না, তুমি অবাক অই গেছো। কোন দিন আইছো? আওয়ার বাদ থাকি দেখরাম। তোমার খান মাতরাম আমি, তোমার খান আমি মাতরাম, তোমার। তুমি মুখ বন্ধ করো। তুমি কিতা মাতরায়, আমিও না আছি না নি। আচ্ছা। তোমারে কইছি নি আমার উপরে দিয়া মাতি নিতে। আচ্ছা। আমি যে আইছি, আমার লগে আমার আব্বা আইছে, তুমি সালাম দিছো নি? কতদিন বাদে সালাম। সালাম। অখন তুমি সালাম দিছো। আসসালামু আলাইকুম। হুশ বুদ্ধি গেছে কিনি সকলতা? মাথা দুইবার দিছি। তুমি আমারে না জানাইয়া তুমি আব্বারে ফোন দিছো। আমার বাড়িত আমি আইতাম, তোমারে জানাইয়া না জানাইয়া আমি আইতাম কিতা? ওই, ওই, ইখান তো ঠিক আছে। আচ্ছা, তে তো আমার কথাও ঠিক আছে, হে? ও মাইলে নৌরা, তুমি ভালা করিও জানতায় তোমার বউ আইরো, হে? আর ওইটার লাগি তুমি আমার রান্দা বাড়াও করাইরায়, বাড়িও পরিষ্কার করাইন লইরায়। তো নিমসা বেটা। আমি বেইমানি মাতি না বে, গরিব অইতাম পারি। আমি, আচ্ছা, আমার তুমি অবগত করছো নি? হ্যালো, ইয়াল্লা। আমি কোনো প্রশ্নের আনসার তোমারে আমি দিতাম না। ভাই সাহেব, লুকানি দরকার কিতা? কইলাইন না কেনে আপনে রান্দা বাড়া করাইছইন আপনার বিদেশি বউর লাগি? ভাইসাব, আপনে বুঝলেন না। কোন বিদেশি বউর লাগি? ঠিক আছে, ঠিক আছে, ঠিক আছে, ওই। কিতা ঠিক, ভাইসাব, কিতা বুঝলেন না, কিতা কইন ঠিক আছে? হুনো, আমি বালা করি, ও আগেও আমি জানতাম তুমার বউ যে বিদেশ থাকি আইরো, আর তুমি আমারে বান্দি খাটাইরায়, বান্দি পাইছো, ই সংসারর বান্দিনি আমি। বিদেশ থাকি আইরো, এর লাগি তো আমি রান্দা বাড়া করি। ওই তো। বিশ্বাস করো তুমি। ও তো, ও তো, আমি কত সময় আগে ফোন দিছি জোরে। ও মফিজ হুজুরে, তাইন খাইতা, তান ইমাম দিয়া ইয়া। বেইমানি মাতবায় না, বেইমানি মাতো মাতবায় না। সত্য লুকাই থাকে না। কিন্তু মিছা মাতার দরকার কি? ভাইসাব, আপনে কিতা মাতইন সত্য আর দিত? আমার মার মৃত্যু তারিখ। ভাবি, ভাইসাব বালা ভুল করিলিছইন, আপনারে লুকাইলিছইন। না, না, ভুল করতা কেনে? তানে আমি বারবার জিকার করছি, তুমি কুনতা জানো নি? তাইন বারবার অস্বীকার করছে। আমি কুনতা জানি না রে বা, সোনা, আমি কুনতা কইতা পারতাম না রে বা। কসম কিরা করছো না যে তুমি জানো না? কিতা? আচ্ছা, তুমি তো একটা ফেস লাগাই দিছিলা, না কইয়া ইয়া। আমি ফেস লাগাইছি না নি? অতদিন বাদে আমি বিদেশ থাকি দেশো আইছি, আমি তুমার বিদেশি বউ। কই তুমি খুশি অইতে আছলায়, আমারে কিতা খাওয়াইতায়, কই বওয়াইতায়, কই রাখতায়, হখান চিন্তা করতে আছলায়। আর তুমি আমারে ইটা কইরায় যে আমি আইয়া ফেস লাগাই দিছি, নায় নি? তে আমি যাইগি বারইয়া, যাইগি আমি বারইয়া। এর লাগি তো আব্বায় কইছলাম রে, তুই আইও আমার বাড়ি, তুই না, আমি আমার জামাইর বাড়িত যাইতাম। আমি জানতাম নি আব্বা, ই সার্কাস আইয়া আমার দেখা লাগবো। জানলে আমি জীবনে ই বাড়িত ফাড়া মারলাম অনে নি আইয়া। তখন দেখো সার্কাস। না, না মামা, অউ যে মাত মাতলায় রে বা, আপনারা বাড়িত নিতা। আপনারা বাড়িত কিতা ইলা ভিআইপি সুযোগ সুবিধা আছে? চলো, আমরা বাড়িত চলো। আমি তো রাস্তা তো কইছলাম যাইতে, আইয়া আমরা বাড়িত না করলায়, কইলে জামাইর বাড়ি আইয়া। ইনো ইয়া দেখো শান্তি পাইরায় নি। ভাইসাব, বুঝলাম না। ইখানো অশান্তির কিতা? কে তানরে অশান্তি দিল? কিতা তাই কিতা মাতইন আপনে? বউ আইতে না আইতে আপনে কিতা মাততাম আপনে? আপনার লগে ওই আইলা তো আইলা, অখন খালি রুড়ে জুড়ি দিরা, খালি খুঁজে খুঁজে মাতরা। ইতা করুন না, আপনার নেচার বদলাইছইন না নি কোনো? ইয়া মাবুদি, যেমন মহা মুশকিলো পড়লাম বা সোনা, আমি ইখানো আজি আইয়া। উপকারীরে বাঘে খায় একটা কথা আছে না নি? ঠিক আছে গো বইন, ধরো, তুমার ব্যাগটা নেও বইন, বিদেশো সম্পত্তি নেও তো। ধরো, তোমার ইয়া মাবুদ, আরো বেড়া লাগে নি, ও পয়সা রে বাপ। এমন মাঝে বেড়া লাগে, অখন তো আমারে দোষী বানাইরা আমার বউর গেছে। হ্যাঁ? ওটা নানান মাত, ওটা তুমার জামাইর বালা লাগে না। বালা লাগবো কিলাতে? আমার তো সবচেয়ে বড় কষ্ট অইলো, জামাইয়ে জানে না বউ আর। আপনে জানইন মাফ করো ভাই। আর আমার সবচেয়ে বড় কষ্ট কিতা জানো নি? আমার হতিন বাড়িত আর, কিন্তু আমার জামাই আমারে কইছইন না। ইস। ও ভাই, আপনারে যে কইতো, আপনারে কইয়া কিতা অইতো কইছইন, আপনে কুনু কামর নি? আমি কুনু কামর না রে, আমি তো বেকামা। ও ভাই, আপনারে যে কইতো, আপনে এয়ারপোর্ট গিয়া রিসিভ করতা পারবা সুমিরে। সম্ভব আপনার দ্বারা? আপনে তো এয়ারপোর্টর ফেস পাসও বুঝতা না। ওরে ভাই, বড় কঠিন জিনিস একটা। ইখানো বড় কঠিন জিনিস। ইখানো টেবুলে টেবুলে মনে আটা লাগে, নায় নি? মানুষ আনতে অইলে। বুঝছো? আমি তো ফকির ভাই, বেসা বলে গিয়া বেড়া ধরি আটি গেলাম। একটার পর একটা ফ্লাইট লামের, একটা উঠের, কুনটা কুমেদি আমি কিতা ই তামশা দেখবা লাগি? না। আমি বিদেশ মারিয়া দেশো আইছি, তামশা দেখবা লাগি না কিতা, হি? বারোইয়া যাইতাম গি নি আমি? আবার পর থাকি তো দেখলাম যে তুমি কি তামশাটা কররায়। হুয়া কম দেখা, বউ গেছে গি ঘরো নাই নি? ও তুমি তো দিয়ে ইয়ে করলায় আমার সামনে। বাবা, কোন বিপদে জানলে? ও বাবা রে, ভূত, তুমারে অখন আমি কিতা কইতাম, আমার অখন তো কও চাই। আমার ফুড়িয়ে কত লং জার্নি করি আইছে। তুমি উবাইয়া উঠার মাত্রায় ঘরো নিবার কথা কইতায় না। ও রুমো, তুমি ও রুমো। কে? জি না, ও রুমো। তুই আর ফেস লাগাই দরওয়াজা, বুঝে যা। আচ্ছা, আচ্ছা। ওগুনো। কুনটা লাগলে কইও, আমি অনো আছি। মামুজির লগে। বউ, বউ। অনো আছি, কুনটা লাগলে কইও। ওই তো। আছি। একটা কথা কই। জি। রাগ করতা না তো? আমারে ছুইয়া কউক্কা, আমারে ছুইয়া কউক্কা। না, না, রাগ করতাম না। ও, আপনার গুলামি খাইট গেল না, ভাইসাব? জি। কিতা কও বাবা, বাবা, কিতা লাগি কইলি? রাগ করার কথা তাই না, আপনে ফুত করে উঠলা নি, আব্বা? এই, কিতা লাগি কইলি? গুলামি খাইট নি। তাইন কুনা আইছইন? তার বাড়ি আইছইন? তান জামাই বাড়ি আইছইন? তান জামাই বাড়ি আইছইন। তান কিচ্ছু লাগলে বলে কে দিত? কে দিত? যে আগে দিয়া আছইন, এও সহযোগিতা করলা। আমার জামাই বাড়ি আইছইন। ও, হুনছো নি আব্বা? যে বলে আগে দিয়া আছইন, এ বলে তুই রে বাবা, কথা খালি বেড়া লাগাইয়া খালি মাত, খালি বুঝলাম। আচ্ছা, বউকা, বউকা। বড় বাবা। ওরাফ। চেহারা মান্দ অই গেছে। কিতা? সুমির। বিদেশ গিয়া চেহারা যেমন মান্দ অই গেছে, আগে গিজা টকটকা আছলো ভাই। আমার ফুড়িয়ে কতখান কষ্ট করছে। লাল আমি জানি, টকটকা আছলো বাবা। আমার আল্লাহ জানে, ফুড়িয়ে কষ্ট লাগে। আল্লাহ জানে। ভাইসাব, ভাত তরকারি মোটামুটি রান্ধা আছে, বুঝছইন না নি? আপনার তো কাম কাজ আছে, খাইলউক্কা চাইরটা, খাইয়া যাইন, যাইন গি? না, না, গেলাম গি নে তো, গেলে গি তো সুমিয়ে মাইন্ড করিলিবো। সুমিয়ে যে সময় বারইয়া দেখবো আমি নাই, ফোন দিয়া ইতা কথাবার্তা কইবো। তাই দেশো আওয়ার আগে কন্টাক্ট করিয়া আইছে। যতদিন দেশো থাকবো আমি লগে লগে থাকতাম। কিতা কইন মামুজি? না, না, থাকো, থাকো। আমার বিদেশি ফুড়ি বা, কুন সময় কিতা লাগবো, ইতা আমি বুঝতাম না রে বাবা, তুই বুঝবে বালা। নষ্টর মূল। মামুজি কিতা কইলিছইন আপনারে, আপনার দামান? আমার? ওই কুন মুডে কিতা কথা কই? কিতা রে দামান বেটা? কিতা আর বা? আপনে অইলা গি নষ্টর মূল। আমি নষ্টর মূল। ও আপনার অত মুরব্বিয়ানা মাত যায় নি, আপনে কউক্কা চাইন। হ্যাঁ? আপনার ফুড়ি আমার কিতা? আপনে কিতা ভুলি গেছইন নি? না, না, আমি ভুলতাম কেনে, ওটা ওই এক মাত মাতো। আমি তো ওলা নজুক নি, আর আমি ওলা চিন্তা নি। আমার ফুড়ি তো তোমার বউ রে বাবা, আর ই আমার বাগনা। তো বাগনারে কউক্কা, বাগনার লেভেলো থাকতা, খরচ করতা না। ভাই সাহেব, আপনে রাগ করিলাইন। খারাপ। আপনার কনজারভেটিভ নাই। আসসালামু আলাইকুম ভাবি, ভালা আছইন নি? ওয়ালাইকুম আসসালাম। ও, ভালা আছি। তুমি ভালা আছো নি? জি, ভাবি ভালা আছি। ভাবি কোন দিন আইছো বিদেশ থাকি? ও, আইছি তো সপ্তাহ 10 দিন অই যার রে বা। ও, ভাবি তো বাক্কা সুন্দর অই গেছইন। হাছা নি? জি। Thank you. ও, আমিও বিদেশর লাগি বহুত চেষ্টা কররাম, পাররাম না। তে আপনে নেইন কি না আমারে বিদেশ? ভাই রে ভাই, বিদেশ যাইতায়, দেশো যে আছো ওখানো ভালা। আর আমি যেটা ভিসায় নিরাম, ইটা তো অইলো খাদ্দামা ভিসা, ইটা তুমি যাইতে পারতায় না। শুনো ভাবি রে গো, আমারে খাদ্দামা বানাইয়া তোমার লগখানো নেওগি। ইটা তুমি কিতা মাতরায়? তোমারে আমি খাদ্দামা বানাইয়া আমার লগখান তাত লইয়া যাইতাম গি? তুমি খাদ্দামা মানে কিতা বুঝছো নি? না। খাদ্দামা মানে অইলো গিয়া কামলা বেটি। মানে আমি যারারে নিরাম, এরা সব অইলো গিয়া কামলা বেটি, যারা মহিলা এরারে আমি নিরাম। তুমি তো মহিলা না, তুমি পুরুষ, তোমারে আমি নিমু কিলা, কও চাই? পুরুষর কামলা কাম করার জন্য আইনি দেশো, তে আমারে নেওগি। আমার জানা মতে, মানে, আমার গেছে ইলা কোনো ভিসা নাই, তবে আমার পরিচিত একজন আছে, অইলে তুমি নু যাইতে পারতায় না রে ভাই। ইটা যে খরচ, ইটা খরচ তুমি বহন করতে পারতায় না নু। কত যাইবো খরচ আপা? তা তো রে ভাই 4-5 লাখ টেকা খরচ অইবো, অত টেকা তুমি দিতায় পারবায় নি কোনো? ভাবি, অত টেকা তো আমার গেছে নাই। তো বেটিন গেলে যাইন গি কম টেকায়, আর বেটাইন যাইতে অইলে অত টেকা লাগে, ইটা তো বিবেক ছাড়া মাত। ভাই রে ভাই, ইটা অতটা আমি জানি না, আমি যতখান জানি তোমারে অতখান জানাইছি, এর বারা আমি কুনতা মাততাম পারতাম না। আচ্ছা, ওই বুঝলাম না, বেটাইন যাইতে অইলে টেকা লাগে, আর বেটিন যাইতে অইলে আনা টেকায়ও যায় গি, বুঝলাম না। ও আল্লাহ, তুমি অতটা জানিয়া করতায়টা কিতা? তুমি বেটা মানুষ, তোমারে আমি নিতাম পারতাম না, জানাইলিছি শেষ। তোমার বউ আছে নি, বউরে ফাটাইলে আমার লগে ফাটাই দেও, আমি নিতাম পারমু, ই সমস্যা নাই। না, আমি নু বিয়াও করছি না। ইয়া, শেষ। সকল বায়দি তোমার কপাল পুড়া। হলাও তুমি যাইতায় পারতায় না, টেকা পয়সা দি তুমি বহন করতে পারতায় না। এখন বউ ফাটাইতে আসলে বউ তোমার না, তুমি বিয়াও তে আমি বিয়া করলে কিতা আমার বউ ফাটাইতাম কি পারমু? পারবায়? বিয়া করিয়া ভাবির লগে যোগাযোগ করিও, ই তোমার হেল্প একটা ভাবিয়ে করমু, সমস্যা নাই। তে আমি গিয়া বিয়া করি আপনার লগে যোগাযোগ করো, ফ্যামিলির লগে বুঝো। আচ্ছা, আমি তো যাই গি। ও যাও, যাও। কিতা বেটা, এক নবাবিও করলে রে ওয়া। আমারে কোন সময় থাকি বওয়াই রাখছস, তোর কুনু খবর নাই এখনো। গরম খবর লইয়া আইছি। কিতা গরম খবর লইয়া আইছস? তেরা মিয়ার বিদেশি বউ দেশো আইছইন। ও কিতা কস? কে গিয়া আনছইন জানোস নি? কে? এয়ারপোর্ট থাকি। কে? তানর পুরানা প্রেমিক ছোট মিয়ায়। ই কিতা কস বে? এ তো খুব গরম খবর। আচ্ছা, তেরা মিয়া কিতা লগে গেছইন নি এয়ারপোর্ট? না বেটা, তেরা ভাইয়ে জানেও না, তানর বউ যে দেশো আর। জানবো কিলা? তেরা মিয়ার বউ বিদেশ গেলেও তেরা মিয়ার ভাগ্যর কুনু পরিবর্তন অইছে না। তে অইবো কিলা, বেটিয়ে মন দিয়া বই রইছে আরো খানো। অয় রে বো, বউ বিদেশ গেলে, ও টেকা কামানি হিকলে, ও অবস্থা অয়। ঠিকউ আছে। তানরও দুষ আছে, তাইন বিয়া দুখান করইন কেনে? এখন কাইতে ইতা বাদ দে, এখন যাইতে কুন বায়দি? আচ্ছা, কুন বায়দি, এখন তো চিন্তা করি পারি না। আচ্ছা, চল, বাজার বায় যাই আগে, গিয়া আবহাওয়া বুঝি। ওঠ। চল। তুমি এসেছিলে পরশু, কাল কেন আসোনি? তুমি এসেছিলে পরশু, কাল কেন আসোনি? কিতা? তোমার লগে কিতা আমার নতুন সম্পর্ক অইছে নি? না নতুন সম্পর্ক অর যে আগানে বাগানে পার্সোনাল তোমার লগে আমার দেখা করা লাগবো? ইয়া আল্লাহ মাবুদ, বুঝো না কেনে, একটা জিনিস তো বুঝার আছে। ইয়ে কইলো আমার মামুজি, 2 নম্বর তোমার জামাই। দ্বিয়োটা মানুষ অল টাইম মাথার উপরে। কুনু মাত কথা মাতা না। এবারে ইশারা বিশারাও মারা যায়। বুঝছি। মারলেও তোমার জামাই গিলা শুনি ইয়র লাখান চায়। চাইবা তো, তানর বউ নায় নি? হুনো। বউ তো থাকতো নায়, বউ তো থাকতো নায়। এই, কও। সকলতা আমি বুঝছি। ফোন নাই নি? ফোন নাই নি? ফোনে মাতা যায় না নি? না ফোন দেওয়া যায় না? ফোনর এক মাত মানে সরাসরি দেখি দেখি এক মাত। ও যে তুমি মাতরায় না নি, আমি তোমার মুখে চাইতাছি, দেখরায়, ফলো কররায়। তুমি যে মাতো, সুন্দর লাগে, বুঝছো? ইতা হুয়াগি মাত বাদ দেও চাইন। আচ্ছা। সকল সময় ইতা ভালা লাগে না। আচ্ছা, এখন দরকারি মাত মাতি। এখন সিদ্ধান্ত কিতা? তুমি আমারে বিদেশ লইয়া যাইবায়, না ই বেটার ঘর ত্যাগ করবায়? ওটা মাত, ওটা মাত। অত বেহুশ অই গেছো কিতার লাগি তুমি? তোমার যার গিনি কুন মুখা কুনতা বাইয়া? আমি বুড়ো অই যাই। বুড়ো অই গেছো, আমি বুড়ো অই গেছি না কিতা? দেখরায় আমি এক দিক লাগিয়া বাদে না তোমার আমি এক দিক লাগাইতে। আচ্ছা, তুমি যে বিদেশ আছলা, বিদেশে তুমি অতদিন কাটাইলা, হিনো কিতা আমরার লাখান ইয়াং ফ্রেন্ড বন্ধু কতগু আছে না, কিতা ফুয়াউ আছে নি? হিনো তো আরো ইয়াং ইয়াং বেশি, তো কিতা অইছে? এর লাগিউ তো একটা ভিডিও কল দিলে তুমি কাটিয়া দেও, ধরো না। তোমার যে কফিল, কফিলর বয়স কত? কেনে? ইতাদি তুমি কিতা করতায়? না, জিকাইলাম আর কি, জিকাইলাম। বয়স কত? তোমার কফিলর বয়স কত? 90 প্লাস। 90? জি অয়। ও, বৃদ্ধ না নি? ফুয়াইন আছে নি বেটা? তিন ঘরে 17 গো। তিন ঘরে মানে বিয়া তিনখান নি? জি অয়। এখান না, দুইখান না, তিনখান বিয়া তানর। আর ও তিন বউর 17 জন বাইচ্চা। 17 গু বাইচ্চা, না নি 17 গু ফুয়া। জি অয়। ইতা কিতা ইয়াং ফুয়াইন নি? খালি ফুয়া না, ফুয়ায় ফুরি মিলাইয়া। ফুয়াইন সুন্দর সুন্দর নি, স্মার্ট? ইতা তো যে সুন্দর সুন্দর, মাশাআল্লাহ যে। আচ্ছা, তুমি আমারে অত প্রশ্ন কেনে কররায় কিতা? তুমি কিতা আমারে সন্দেহ কররায় কিতা? যদি সন্দেহ করিয়া থাকো, তে অনো কাট, বাই। ইয়াল্লা, না, না, না। ইখান না, ইখান না। আমি তো কইরাম যে অত বড় পরিবারটা। অয়। তোমার পরিশ্রমটা বেশি অই যায়, তোমার পরিশ্রম বেশি অই যায়। 17 গু ফুয়া, তিন গু বউ অইলো 20, 21, ফুরি। ইতা তোমরা বুঝো নি? আমি যে কতখান কষ্ট করি বিদেশ বাড়িত, ইতা তুমি তাইন বুঝো নি? ওই, ওই। তুমি তাইন তো খালি চিনো আমারে কিলা অশান্তিত রাখতায়, কিলা টেনশনো রাখতায়, কিলা ডিপ্রেশনো রাখতায়। তুমি যেলা, আমার জামাইও সেইম অলা। আর হতিন তো আর আছেও। হতিন তো আর আছেও। ই আল্লাহর কথা মাতিও না, ইগু তো বেকামা। ইগুর তো বেকামা, ইগুর তো লোক তুমি ছাড়ি দিবে। তুমি আরো বড় বেকামা। আমার জামাই এট লিস্ট ভালা আছে। তোমার লাখান অত প্রেশার আমারে দেয় না। হামেশা খালি phone, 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 audio call, video call কিতা লাগি? অত যন্ত্রণা যদি তুমি দেও, আমি বিদেশ বাড়ি থাকতাম কিলা? জানে টানে, জানে টানে। হুনো, তোমার জানে কিতা তোমার একলা টানে? আমার তো জানে টানে। আমার তো হুয়াক বাইয়া পড়ে না। আমি টাইম মতো তোমারে এমনেও ফোন দিই, জানি আমি তুমি আমার আছো। তোমার কষ্ট নিবারণ কররাম, বুঝছো নি? তুমি কিতা আমারে লগে নিবায় গি না গিয়া ভিসা পাঠাইবায়? অত অগ্রিম চিন্তা করিও না। যেলা সুযোগ সুবিধা অইবো আমি অলাউ নিমু। অত তো আমি আগে আগে তোমারে কইতাম পারতাম না। না, অখানও কইরাম, আমারে নিলে গি তোমার পরিশ্রম একটু কমলো নে, তোমার কষ্ট একটু কম অইলো নে, বুঝছো নি? আর একটা বিষয় বুঝি না, যে কোনো কথাত, কথায় কথায় নাই তুমি তোমার জামাইরে আইনা ঢুকাও, তোমার জামাইর প্রশংসা করো, আমার জামাই অলা, আমার জামাই অলা। অত যদি তোমার জামাইর লাগি মায়া, তে আমি কেনে মরা গাছর তলে পানি বই কিতা? আমার ইনো ফায়দা কিতা? ও আচ্ছা, আচ্ছা, তার মানে তুমি অখটা আমারে বুঝাইতা চাইরায় যে তুমি বিনা স্বার্থে আমার লগে নায়, স্বার্থর লাগি আমার পিছে পিছে তুমি আছো, নায় নি? হায় রে দুনিয়া রে, একটা মানুষ পাইলাম না যে বিনা স্বার্থে আমার লগে আছে, আমারে বিনা স্বার্থে মায়া করে। প্রিয়তমা, অত তুমি বেড়া লাগাই দিলায়, ভুল বুঝিলিলায়, উল্টা মাতিলিলায়, বুঝছো নি? এর লাগি ও যে বেটায় গান লেখছে, বুঝিয়াউ লেখছে, এ দুনিয়ায় মন বুঝার চেয়ে ভুল বুঝার মানুষ বেশি। একটা গান আছে না? তো এই দুনিয়াত নানি মন বুঝার চেয়ে ভুল বুঝার মানুষ খুব বেশি, ভুল বুঝলে অত সহজ। আচ্ছা, কও চাই তুমি একটা কথা। ও যেন তুমি আমারে অত ভালা পাও, তুমি যে ও যে বিদেশ তনে আওয়ার সময় আমার লাগি শার্টর পিস আনছো, প্যান্টর কাপড় আনছো, মোবাইল আনছো, ঘড়ি আনছো, আংটি আনছো, ব্রেসলেট আনছো, কিতা কিতি আনছো, আমি কুনটার কথা কইছি নি? আমি তো কুনটার কথাও কইছি না। আমি খালি দেখছি দেখিয়া কইছি, ও জিনিসটা সুন্দর, আমার আতো মানাইবো নি, ও মোবাইলটা আমি ব্যবহার করতাম পারবো। তুমি লই আইছো কেনে? মায়ায়। তুমি আমারে কতটুক ভালা পাও, আর অতটুক ভালা পাইয়া তুমি আমারে একটা আঘাত দিয়া মাতলায়। ইয়ালে রে। কার লাগি কিতা করি আমি? সব তো মায়ায়, মায়ায় করি না। আমি ও কথাটা তোমারে বুঝাইতাম চাইছিলাম যে তুমি আরক বেটার ঘরর বউ, ই বেটার ঘরো যদি তুমি থাকো, তে আমি তোমারে পাইমু কি? আমি তো সব করছিলাম আমার স্বার্থর লাগি, তোমারে পাওয়ার আশা। যাও কইছি আমি তোমারে পাওয়ার আশায় কইছি। এখন দেখি সবটাও বের, তো আমি কেন আরো বাদ বনি দিলাম। ঠিক আছে, ঠিক আছে, আইজকুর পর তনে আর আমি তোমার আশা করতাম না, বুঝছো? আইজকুর পর তনে ওলা একলা থাকমু, কেউরে আর ভালা পাইতাম না। যেলা আছি ওলা খানো আমার ইয়ালে জীবন। অইছে তে, আর কান্দিও না, তুমি কান্দলে জানো না নি আমার কষ্ট লাগে। আমি দেখলাম গো, তুমি আমারে কতখান ভালা পাও, ট্রাই করছি তোমারে, বুঝছো নি? পরীক্ষা করছো আমারে? তুমি? ও। ইয়া আল্লাহ, জান দিলাইমু, জীবন দিলাইমু, তুমি আমারে পরীক্ষা কইরা দেখো। তুমি আমারে একবার পরীক্ষা তো করছি, তুমি জিতছো, আর কোনো পরীক্ষার আমার দরকার নাই। তুমি তার ঘর তনে বার অইয়া, বুঝছো নি? তার ঘর তনে খালি আও দেখাই না, আমরা খালি বিয়া শাদি খান করি। আর না আমারে বিদেশ না। বুঝছো? ভাইয়া, তোমার লগে আমার কিছু মাত আছে, পার্সোনাল মাত। আর শোনো মাতো না খানি। দূর। কিতা অইছে, হে? আমি যে ডাকি হুনো না নি? তো গান গাওয়াত আছলাম গুনগুনাইয়া। আর ডাকছো তো এবার ডাকছো, তো কিতা অইছে? হুনলা না? লাও, খেয়াল করছি না, ভুলি গেছি। কিতা অইছে? কিতা অইছে? ভুলবা তো, ভুলর তো কথা। বিদেশি বউ বাড়িত আইছইন, মশা একটা আতো ধরাইয়া দিছইন, অউ গেঞ্জি দিছইন, আর কয়টা টেকা, বাংটি টেকা আছলো, অগুন আতো ধরাইয়া দিছইন। তাইলে বলবলা খুশি। তুই কি জাত মাত মাতিবি? তুই নোংরামি মাত মাতিবি। বউয়ে, বউ কিতা ইয়ো থাকি, আমেরিকা থাকি আইছে নি? লাগের তুই তার তৌফিক আহমদ যা পারছে আনছে। শাড়ি তো আনছে, তোর কাপড় এখান আনছে তো। দেখছো তো কি জাত কাপড় আনছে? না ফাড়িয়া দিছে আকিল একটা। না দিলে কিতা অইলো নি? না দিলে কিতা অইলো নি? দিছে তো। ওই, ওই, এখন তো মাতবায়, বিদেশি বউ, জানের জান, কইলজার আধা খান। এখন তাইরে মাতবায় না নি? এখন তো আমার আর ভালা লাগতো না, আমি তো বান্দি। মাবুদ আল্লাহ, এই তোর নিয়ত কিতা? তোর লাগি কুন্তা আনতো না, আমার লাগি কুন্তা আনতো না, নায় নি? আমার চুলো ধরি টানাটানি করতো, তাই আমারে মারতো, কিল মারতো, আমি তাইর লগে রাগ করতাম। ওটা দেখতে তুই, নায় নি? আর তালে দিতে। না, না, আমি ইতা দেখাদেখিত নাই গো। আমিও ভালা করি বুঝিলাইছি দাম কুন জাগাত। সবতার উপরে নানি টেকা, টেকা। টেকা যার আছে, তার দামও আছে। ই কথা ঠিক, ঠিক কথা কইছো। আইজকাইল পয়সার দাম আছে, দেখছো তা নি? খান বাড়ি দেখছো তা নি? এর বাপরে বাপ, সব সময় মানষর লাঙ্গাই থাকে। টেকা দে, টেকা, টেকার নাম রাম রাম, টেকায় করে হক্কল কাম। ইখান ঠিক আছে কথা। ইখান আমিও ভালা করি বুঝরাম। তুমি যে নানি টেকার লুভো পড়ি গেছো, বুঝছো নি? টেকার চোখ দেখিলাইছো তো, ইতার লাগি এখন আমারেও ভালা লাগের না, আমারেও দাম দিরায় না। দিবায়, দিবায়, আমারেও তুমি দাম দিবায়, দেখো নি। তোর টেকার গাছ রইছত না কিতা? হ্যাঁ? ইখান আমি তুমারে কইতাম নি? দেখো, তুমিও আমারে দাম দিবায়, তুমার বিদেশি বউরে যেলাখান দাম দেও, আমারেও অইলাখান তুমার দাম দেও। দূর মুরগি বলা, দাম দিতাম। দূর মুরগি বলা। মেশিন আনছো তো একটা টেকার, মানে বিনা কিতা টেকা? কিলা আবার? আমিও বিদেশ যাইমু, আমিও টেকা রুজি করমু। কিতা? হ্যাঁ? মাইলে নুরি, আসাইলে। তুই বিদেশ যাইতে কিলা? হ্যাঁ? বিদেশ কিতা অন্তা কি অননি? অন্তা কি লালাবাড়ি নি? দৌড়বাড়ি পড়ে যাইতা কি? তোর কিগু আছে? বাপ ভাই কুনুগু আছে নি? বিদেশ নেওয়ার মতো কুনুগু আছে নি? বাপ ভাই বিদেশ নাই তো কিতা অইছে? আমার মামুর ঘরর ভাই তো কাতার আছে। হেও আমারে উঠিয়া কইছে, তান লগে আমার মাত অইছে, তাইন আমারে কইছইন উঠিয়া যে আমার লাগি ভিসা পাঠাইবা। আমিও যাই। কি ঘরর ভাই কইলে? মামুর ঘরর ভাই। তো? ওই যে কাতার যেতা কইন, শফিকুল ভাই। ও মাইলে নরি গো, ওইগুর মামুর ঘরর ভাই আমার কইলজা খুদিয়া খার, আর তুই খুদিয়া গুয়া করছিস মামুর ঘরর ভাই। আগে কয়দিন ধরি? কিতা কয়দিন ধরি? তাইন আমার মামুর ঘরর ভাই, কাতার থাকইন। তান লগে আমার মাত অইছে, আমিও বিদেশ যাইমুগি। তো আমি বিদেশ যাইমু, টেকা রুজি করমু, তো আমারও তুমার খান্দার দাম থাকবো। কিন্তু দাম থাকে না, আমারে তুমি বান্দি বেটি মনো কররায়। বিদেশ নিতো তোরে। আচ্ছা, আচ্ছা, তো তোর পাসপোর্টর টেকা ওকা রেডি করতে অইবো না নি? ও, পাসপোর্টর টেকা, ও, দেখছো নি, হে বিদেশ যাওয়ার নাম হুনা মাত্র আমার দাম বাড়ি গেছে তুমার কান্দা। দাম ওখান থেকে বাড়ি গেছে, হ্যাঁ। সবতার উপরে টেকা, বুঝছো নি? দেখো নে, আমিও তুমার নাকো দড়ি দিয়া ঘুরাইমু। তোর বিদেশ যাওয়া, বিদেশ যাওয়া, তোর বেটি কিতা দেখো? এই, ও সুমি নানি? ওই, ওই, তুমার বিদেশি বউ। আর লগে? লগে রে? আমার মামুর ঘরর ভাই। ওরা হুরুয়ানি। ও শালা। ইতা ইকানো কিতা করে বে? হকলতা বুঝো। আর ইকানো আগানো বাগানো কিতা করে, ইকান বুঝো না। ও আল্লাহ, ই কিতা দেখাইলা রে আল্লাহ। আয় গো মা। ও কাল্লাগিনীর কাল্লাগিনী, আমারে কইয়া আইছো না। তুমার মামুর ঘরর ভাইরে কইয়া আইছো। ও গিয়ে তুমারে আগুয়াই আনে। আর বিদেশ থাকি তাই আওয়া বাদে এগুর রূপ পাল্টি গেছে, খালি চামড়াটা বদলাইতে পারছে না, বাদ বাকি সবটা ডেকোরেশন বদলাই দিছে। ভালা অইছে, ভালা অইছে, আমি যে খুশি। খালি পাঠাইলিমু, খালি কথা হতে পারছ রে। এই, খবরদার চিল্লাইস না। লাঠি তো লাগি আনছিলাম তো। অখন যে একটা ভাবরাম যদি ইলা কিছু অই যায়, তে লাঠি বদলি যিবো। আল্লাহ যা হতে তুই আরাম দেখা। আমি দেখলাম তুমি কিতা করো। আদর করা যাইতো। আমরা যেলা প্ল্যান করছি, অউ প্ল্যান মতো কাম করতে অইবো, বুঝছো নি? তুমি তারে ডিভোর্স দিবায়, তালাক দেওয়া মাত্র নানি, অউ দিনও বিয়া। বিয়া বাদে নানি, বিয়া তুমি যাই। তুমি দিবায়। আরে! ওয়াশিংটন। খবরদার কইলাম। ওয়াশিংটন। আরে! মারবা না তানরে। খবরদার, আর একটা বাড়ি যদি তানর শরীলো পড়বা কিংবা আমার শরীলো, ডাইরেক্ট 14 শিকর ভিতরে নিয়া হারাই দিমু। নারী নির্যাতন মামলা দিমু তুমার উপরে, চিনরায় না আমারে। ছাড়ো। অত না করছো তুমি? অত বুঝলাম। বিদেশ থাকি বাংলাদেশ আও। কত দেশ মারিয়া বাংলাদেশ আইরায়। জামাইরে কও না। কও কারে? ইতো না করে। যারে আমি প্রয়োজন মনে করছি আমি, এই, খবরদার! আরে! তুমার কত বড় সাহস, 100 বার না করার পরে তুমি আবার তানে কুদাইরায়, আবার মারাত যাইরায়। আমি কে? আমি কে তুমার? তুমি আমার জামাই আছলায়। না, আমি আগেও আছলাম সাইনবোর্ড, অখনো তুমার সাইনবোর্ড। সাইনবোর্ড হিসাবে রাখছো তেরা মিয়া তুমার জামাই। এখন বুঝছো নি? আগে কতবার আমি বুঝাইছি, আমার কথা হুনছো না। বিদেশি বউ, আমার কথা হুনো। আয়। মাতো না। তুই অখন দোষী না তো। আচ্ছা, তুই তো অখন দোষী নায়। হগুরে মারো, হগুরে মারো। তুই দোষী নায়। হগুরে মারো। তারা দুগু, অখন আমরা দুগু। ওই, ও। বুঝছো তো, গুরা। ও নাও। যাও, ও নাও। আমার কান্দাত আও। আমার কান্দাত আও। তুমি ডরাইবায় না আমি থাকতে। ডরাইও না। তুমি ডরাইও না। বিয়া করিছো নি? করমু। জিতা না মরা। এ তো লাস্ট থাকবো। লাস্টে বিয়া করবায় নি? ও, এ রে! আমিও না আছি তো। তুমি মাতো না মাতো। ইনো তো তা মাতামাতির কিতা? বিষয়টা যখন ক্লিয়ার অই গেছে, তে তো আর তানরে প্রকাশ করি যায়। তুমি মাততায় নাই মাততাম। তুমি মাতো। মানষর লগে মাতার কুনু ইন্টারেস্ট আমার নাই। এরে হুনো রে ও ভাই, সবটা যখন জানিলিছো, তে আর লুকাইয়া লাভ নাই। তুমি দুই এক দিনর ভিতরে ডিভোর্স লেটার পাইবা, তুমারে সুমিয়ে তালাক দিবা। আর দুই এক দিন পরে আমরা বিয়া করমু, আমরা বিয়াত থাইকো, দাওয়াত রইল। হাছা নি বে? আমার বউয়ে আমারে ছাড়ি দিবো, আর তুই দিন পরে বিয়া করবে, আর আমি বিয়াত উপস্থিত থাকতাম, তুই আমারে দাওয়াত দিরে। যা রইল গল্লা একটা, বুঝছো? রুই যেলা দুনা দুনা অয় না নি, তোর শরীলর সারা অস্তিত্ব থাকতো না রে, ওলা রুই লাখান দুনা দুনা করিলিমু, বুঝছো? আয়ু থাকতে কবরো যাওয়ার চিন্তাধারা করিস না, কালফিট। কার লাগি রুই দুনা দুনা করতায়? কার লাগি মরতায়? তুমার মানুষ তো তুমার নাই। ও, ওই বে, ইখান তো ঠিক কথা কইছো। যেগু আমার, ইগু তো আমার নাই, তে আরো বেটার আমি কিতা লাগি রুই দুনা দুনা করতাম? জি। জি। দূর যা, তোরে মাতাইছি না। খবরদার, সুন্দর করি মাতাও। কুনু ধরনর বেয়াদবি লাখান মাতাইবা না তান। আহ, কলিজাত লাগে। এই, তুই মাতিস না। চুপ কর। এই আমার সামনে আবার লাভ। এই, এই, বেটিন যদি স্বাবলম্বী অইন না নি, তে চায় আলাদা খাইতো। আর বেটাইন যদি স্বাবলম্বী নয়, তে চিন্তা করে সবরে লইয়া মিলেমিশে কিলা খাইতো। মানষে উঠে কয়, "তেরার বউ বিদেশি, নামে আমি বিদেশি।" তুই আমার সাথে বুঝত না নি? এই, তুই মোরে সাথে বুঝত না নি? তোরে আমি ছাড়লাম। এক তালাক, দুই তালাক, তিন তালাক। বাইন তালাক। আলহামদুলিল্লাহ।